హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్ షాప్ తెలుగు. ఫ్రెండ్స్, ఇప్పుడు మనం చూసేది వచ్చి Whirlpoolలో 200 లీటరు గ్రోస్ వాల్యూము. అంటే మామూలుగా దీన్ని మామూలు స్టార్టింగ్ సైజు 190 లీటరు లెక్క, 190 195. దీని ప్రాబ్లం ఏమంటే దీనికి వచ్చి మామూలుగా పీజీబీ వస్తుంది బ్యాక్ సైడు. ఫ్రంట్ వచ్చి మనకు కంట్రోల్ అన్ని బటన్ సిస్టమ్ వస్తుంది అనమాట. సెన్సార్ వచ్చి మామూలుగా ఈ 5 వాల్ట్ సెన్సార్ వస్తుంది చూడండి, వైట్ కలర్, అది వస్తుంది దీనికి. సో ఇది ప్రాబ్లం ఏమంటే మనం జస్ట్ ఆన్ చేస్తే ఒక 5 మినిట్స్ లేదు ఒక 4 మినిట్స్ అటు బాగా రన్ అవుతుంది. దాని తర్వాత ఆగిపోతుంది అనమాట. ఒకవేళ రిలేలు పోయిందనేసి రిలేలు మార్చినా కూడా సేమ్ అట్టే ఉండింది. సో దాని తర్వాత వచ్చి ఒకవేళ మనం బోర్డు ప్రాబ్లం ఉండొచ్చు, లేదు లోపల సెన్సార్ ఒకవేళ ప్రాబ్లం ఉన్నా కూడా మనకు త్వరగా ఆగిపోవడం, లేదు ఆన్ అవ్వకుండా ఉండడం, అలాంటివి కూడా కొన్ని జరుగుతుంది అనమాట. సో మనం ఏం చేస్తున్నామంటే బోర్డు ఇప్పేసి చూస్తున్నాం, లోపల ఏం షార్ట్ అయినట్టు ఏం మనకు అంటే కంటికి అయితే కనిపిలా. దాని తర్వాత వచ్చి ఈ సెన్సార్ ఒకసారి మనం మార్చి చూస్తాము. చూసి ఓకే అంటే దీనికి వచ్చి మనం టెంపరీగా ఇది మనం మామూలుగా సామ్సంగ్ ఫ్రిడ్జ్కి వస్తుంది కదా, డబుల్ డోర్ ఫ్రిడ్జ్కి, ఆ సెన్సార్ దీనికి వేస్తున్నాము. అది ఓకే నిలబడిందంటే మనం ఈ సైజు కొంచెం పెద్ద సైజు కొంచెం సెన్సార్ వస్తుంది, దాన్ని వేసేసి చూద్దాము. ఫస్ట్ వచ్చి మనం జస్ట్ చెకింగ్ కోసం ఆ సెన్సార్ వేస్తున్నాము. సేమ్ అటే రిపీట్ అయిందంటే మళ్ళీ బోర్డు ఫాల్ట్ అనమాట. అది కూడా కన్ఫర్మ్ కంప్రెసర్ ఒకవేళ బాగుందా లేదా అనేసి దాని తనిగా కూడా ఒకసారి మనం రన్నింగ్ పెట్టి చూసుకునేసి కన్ఫర్మ్ చేసుకుని మళ్ళీ మనం వైరింగ్ అనేది చేయాలా. ఫస్ట్ సెన్సార్ మార్చి చూస్తే మనకు ఒక్క దారి వచ్చి క్లారిటీ అయిపోతుంది. దాని తర్వాత బోర్డు దగ్గర పోవచ్చు. దాని తర్వాత అంటే కంప్రెసర్ చెక్ చేసుకునేసి మనం మొత్తం మార్చేయచ్చు అనమాట. దాని తర్వాత సెన్సార్ మార్చిన తర్వాత ఆన్లో పెట్టున్నాము. కంప్రెసర్ అయితే ఆన్ అయింది. మనకు మామూలుగా అది తీసుకునే కరెంట్ ఏమో రీజనే 0.45 తీసుకుంటుంది. రీజన్ కరెంటే అన్నీ బాగానే ఉందన్నమాట. సో కంప్రెసర్ బాగుంది. బోర్డులో ఆన్ చేసినాం. ఒకవేళ సెన్సార్ ఇట్టే సెట్ అయిపోయిందంటే మనకు వర్క్ అయితే సింపుల్గా అయిపోయినట్టే. ఒక 10-15 నిమిషాలు రన్నింగ్లో పెట్టి చూస్తే ఒకవేళ ట్రిప్ అయింది అంటే ఇంకా మనం కంప్రెసర్ వరకు తనిగా డైరెక్ట్ వైర్ సప్లై వైర్ ఇచ్చి మనం మామూలు దాని రిలేనో లేదు కొత్త రిలేనో వేసి రన్నింగ్లో పెట్టి చూడాలన్నమాట. దాంట్లో అది ఓకే బాగా ఒక హాఫ్ అన్ అవర్ రన్నింగ్లో ఉండింది, ట్రిప్ అవ్వలేదు అంటే మనకు అంతసేపు ఇప్పుడేమో రన్ అవ్వాలా, అయినా కానీ ఒక హాఫ్ అన్ అవర్ రన్నింగ్లో బాగుండిందంటే దాని తర్వాత మనం ఎక్స్ట్రా వచ్చి థర్మాస్టాట్ ఇచ్చేయాలా. ఫ్రిడ్జ్ అయితే కొంతసేపులో ఆగిపోయిందనమాట. సో మనం దీని సర్క్యూట్ డయాగ్రామ్ చూస్తే మనకు వీళ్ళు ఈ డిజైన్ ఎట్ట ఉన్నదంటే జస్ట్ బల్బ్కి వచ్చి డైరెక్ట్గా సప్లై లోపల స్విచ్ దాకా వెళ్ళిపోతుంది. స్విచ్కి హోల్డర్కి బోర్డుకి వచ్చి జస్ట్ అక్కడి నుంచి మనకు రిటర్న్ ఒకటి వస్తుందన్నమాట స్విచ్ నుంచి. అంటే మనం అలారం అనమాట. డోరు ఒకవేళ తెరిచిపెట్టేస్తే మనకు మామూలుగా అలారం వస్తుంది కదా, దానికోసం రిటర్న్ సప్లై ఒకటి వస్తుంది. సో ఇప్పుడు మనకు వైరింగ్ కూడా చాలా సింపుల్గా అయిపోతుంది అనమాట. మెయిన్ పేస్ వరకు మనం థర్మాస్టాటర్లో ఇచ్చి రిటర్న్ ఒక వైర్ తీసుకునేస్తే మనకు వర్క్ అయితే క్లారిటీ అయిపోతుంది, సింపుల్గా అయిపోతుంది. పెద్ద వైరింగ్ వర్క్ హోల్ వేయడము అలా ఏం చేయబోలు అన్నీ క్లియర్గా ఉందన్నమాట. సో ఇప్పుడు మనం దీంట్లో ఉండే సాకెట్ అన్నీ తీసేస్తున్నాం. ఈ బోర్డులో అయితే ఈ రిలేలు పోయి ఉంటుంది, అది మార్కెట్లో అన్నీ దొరికి మనం దాన్ని రెడీ చేసి అదన్నీ టైం వేస్ట్ పోయినాయి అనమాట. ఇదన్నీ పెరికి పారేసి మనం సింపుల్గా థర్మాస్టాటర్ వేసేస్తున్నాము. సాకెట్ అన్నీ పెరికేసి మనం వర్క్ స్టార్ట్ చేయాల్సిందే. అంతకుముందు ఒకసారి మనం కంప్రెసర్ కన్ఫర్మ్ చేసుకోవాలా. డైరెక్ట్ వైర్ ఇచ్చున్నాము అంటే తనీగా సప్లై వైర్ ఇచ్చి దాని రిలేకే మనం ఇప్పుడు ఆన్ చేసి రన్నింగ్లో పెట్టున్నాము. సేమ్ ఇప్పుడు కూడా అదే మనకు 0.345 ఆ రేంజ్లోనే తీసుకుంటుంది, కంటిన్యూగా రన్నింగ్లో ఉంది అనమాట. ఇది మనం కొంచెం బాగా రన్నింగ్లో పెట్టి చూసుకునేసి దాని తర్వాత ఇంకా వైరింగ్ అనేది స్టార్ట్ చేయాలా. ఇది ఫ్రంట్ వచ్చి కంట్రోల్ ప్యానల్. అది ఇప్పుడు రన్నింగ్లో ఉంది. ఫ్రిడ్జ్ బాగా కూలింగ్ అయితే బాగా వస్తుంది. మనం డైరెక్ట్ వైర్ పెట్టున్నాం కాబట్టి మనకు ఇప్పుడు బల్బ్కి అన్ని సప్లై రాదనమాట. కూలింగ్ అంతా బాగా వస్తుంది, రన్నింగ్లో ఫ్లోయింగ్ అన్నీ బాగుంది. సో మనకు ఇప్పుడు కన్ఫర్మ్ అయిందన్నమాట. కంప్రెసర్ బాగుంది, జస్ట్ బోర్డులోనే ఫాల్ట్. ఆ బోర్డు అది రెడీ చేసుకుని లేదు మార్కెట్లో మనం తనిగా తీసుకుని వచ్చేయడం అదన్నీ వేస్ట్ పనులు. సింపుల్గా మనం థర్మాస్టాట్ వేసి వర్క్ క్లియర్ చేస్తున్నాము. ఇప్పుడు వైరింగ్ మనం ఆల్రెడీ చెప్పినట్టే ఒక వైర్ వచ్చి స్ట్రైట్గా మనకు వస్తుంది, ఒకటి వచ్చి స్విచ్కి పోయేసి రిటర్ను అంటే ఈ బల్బ్ హోల్డర్కి వస్తుంది, రిటర్న్ మళ్ళీ బోర్డుకి వస్తుంది అనమాట. ఎల్లో కలర్ వైర్ అనేది అంటే పేస్తుంది.
సో ఇప్పుడు మన న్యూట్రల్ స్ట్రైట్గా వస్తుంది, పేస్ స్విచ్ కంట్రోల్ పోతుంది. మన ఇష్టం అనమాట, దేనికైనా మార్చి ఇచ్చుకోవచ్చు. ఒకటి స్విచ్ కంట్రోల్ వస్తుంది, ఒకటి వచ్చి స్ట్రైట్గా పోతుంది. ఇప్పుడు మనం డైరెక్ట్గా మనం ఇప్పుడు ఆన్ చేస్తున్నాము, బోర్డుకి సంబంధం లేదు, బోర్డు అన్నీ పెరికేస్తున్నాము. కింద కంప్రెసర్కి అయితే సప్లై పోదు, ఏమంటే బోర్డు జస్ట్ చెక్ చేస్తున్నాము, అంటే బల్బు వెలుగుతుందా లేదనేసి. బల్బ్ అయితే వెలుగుతుంది, సో ఎటువంటి ఎక్స్ట్రా వైరింగ్ అవసరం లేదు. థర్మాస్టాటర్ ఒకటే మనం అయిపోతున్నాం. ఇప్పుడు థర్మాస్టాటర్ Whirlpool మనం బిగించున్నాము, ఆ నెంబర్తో సగా వేసేస్తున్నారు నీట్గా. ఇప్పుడు మనం దానికి అంటే ఆ సైడ్ మనం మామూలుగా సెక్షన్ పైపు పోతుంది కదా, ఆ హోల్ ద్వారా మనం ఆ థర్మాస్టాటర్ ఇది సెన్సార్ రాడ్ ఇచ్చేసి లోపల లాక్కొనేసి ఆడ సీటింగ్ చేసుకునేసి వెనకాల దీన్ని బిగించైపోతున్నాము. ఇప్పుడు దీంట్లో వచ్చి ఒక 3 సెక్షన్ వైర్గా తనితనిగా ఉంది. ఒకటి వచ్చి బ్లూ కలర్ వైరు, మళ్ళీ వచ్చి రెడ్ బ్లాక్ అన్నట్టు 3 సాకెట్ ఉందన్నమాట. ఇప్పుడు మెయిన్ పేస్ ఎక్కడ ఉందనేసి మనం చూసుకోవాలా. మెయిన్ పేస్ ఒకటి పోతుంది, అది వచ్చి రెడ్ కలర్ వైర్గా పైకి పోతుంది. మళ్ళీ న్యూట్రల్ వచ్చి పక్కన ఉండే బ్లాక్, అది వచ్చి మనకు రిలేకి పోతుంది, పైకి పోతుంది అనమాట. సో ఇప్పుడు మనకు రిటర్న్ అంటే ఇంకా బ్లూ కలర్ వైరే. మనకు బోర్డు నుంచి ఆ బ్లూ కలర్ వైర్లో నుంచి సప్లై రిటర్న్ రాలేదు కాబట్టి మనకు కంప్రెసర్ ఆన్ అవ్వాలా. సో ఇప్పుడు మనకు కన్ఫర్మ్ అయింది. ఆ ఫస్ట్ పేస్ ఏదని చూసుకునేసి ఆ పేస్ నుంచి ఒక లూప్ ఒకటి మనం తీసుకోవాలా. తీసుకునేసి థర్మాస్టాటర్కి ఇన్పుట్గా మనం ఇచ్చుకునేసి దాని అవుట్ అక్కడి నుంచి వచ్చే బ్లూ కలర్ వైరు మన కింద OLBకి ఇచ్చేసినామంటే మనం వర్క్ అయితే కంప్లీట్ అయిపోయినట్టే దాదాపు. మిగతా అన్నీ బిగించుకునేసి అన్నీ మనం ఆన్ చేసి చూసేస్తే ఓకే. థర్మాస్టాటర్ కూడా ఇన్పుట్ అవుట్పుట్ అన్ని పక్కగా పనిచేస్తుంది. ఇప్పుడు ఒక వైర్ మనం ఇన్పుట్ ఇస్తున్నాం, పేస్ ఇన్పుట్ ఇస్తాము. దీని అవుట్పుట్ బ్లూ కలర్ వైర్లో మనం తీసుకుని నేరుగా OLBకి ఇవ్వబోతున్నాము. బ్లూ ఒక వైరు, ఆ రెడ్ ఒక వైరు. అన్నీ బిగించేస్తున్నాము. ఇంకా జస్ట్ మనం ఆన్ చేసి చూసుకునేస్తే మనకు కన్ఫర్మ్ అయిపోతుంది. అన్నీ క్లారిటీగా ఆన్ చేస్తున్నాము. ఆన్ చేస్తే మనకు కంప్రెసర్ అయితే రన్ అయింది. మామూలుగా మనం ఇంతకుముందు తీసుకున్నట్టే 0.4, 5 అనేది యావరేజ్ లెక్క. బల్బు కూడా మనకు వెలుగుతుంది. అన్నీ వర్కింగ్, అన్నీ పక్కా అనమాట. డోర్ స్విచ్ కూడా బాగా పనిచేస్తుంది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చుంటుంది అనుకుంటా. నచ్చిందంటే లైక్ చేయండి. మర్చిపోకుండా మన ఛానల్ కొత్తగా వచ్చినారంటే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.